ထုတ်တဲ့ဟိုကအတင်းနာတယ်နော်ဟိုတော့အထုတ်ပြီးဆိုတော့ဟိုကသူတို့ကိုကိုကြင့်ပြီးဆိုလို့ရှိရင်ဟိုကြိုးစားဖို့ဆိုတာပါလားတယ်မကြိုးစားဘူးဆိုလို့ရှိရင်ဘယ်လုပ်နိုင်ကြိုးစားလိုက်ဆိုတာဒီလုပ်လုပ်နိုင်တနင်္လာထိုင်တရားမမှတ်ပဲနဲ့ထိုင်ဆိုထိုင်ကောင်းထိုင်နိုင်လေတရားရှုမှတ်ပြီးတော့ထိုင်ဆိုရင်တနင်္လာညနေထိုင်နိုင်လားထိုင်ဖို့လွယ်လား ဘာကွာလို့ဘာကွာလို့ကိုစိတ်ကမကြိုးစားခြင်းတဲ့ဆိုတာထိုင်နိုင်မကြိုးစားခြင်းတဲ့ဆိုတော့မလုပ်ချင်မလုပ်ချင်တဲ့စိတ်ကြောင့်မလို့နေရထိုင်ရခက်ခုလိုခုလိုဖြစ်ခုလိုဖြစ်တယ်လို့ဒီလိုဖြစ်တယ်လို့ဘယ်လိုနေကောင်းလဲဘယ်လိုလုပ်ကောင်းလဲဒါပဲစဉ်းစားပြီးတော့သူကစိတ်ကကတိကောက်ဖြစ်ပြီကြိုးစားခြင်းစိတ်အထုတ်ခြင်းစိတ်မရှိ เนี่ยแค่ตนัยปี่อย่างเนาะเดี๋ยวไม่รู้เองจุษาจินสิทธิ์ตะเกลุกกันญินสิทธิ์ရှိတယ်တော့อินซิซิပဲလုပ်နိုင်တယ်အဲ့မှာဒါကြည့်တော့အဖြစ်ဖို့ရတရားတကယ်ကျင့်နေပြီဆိုလို့ရှိရင်တမ္မာဝါယာမမပါဘူးလားပါတယ်ကဲဟုတ်လုပ်နေတဲ့လုပ်ဒီအကုသိုလ်တွေကိုပယ်တဲ့လုပ်ကုသိုလ်တရားတွေကိုပွားများစေတဲ့လုပ်ကဲဒီလုပ်တော့ကုသိုလ်ရတာမရှိတော့ ဒီလုံးတော့အကုသိုလ်ငြိမ်းတာမရှိတော့ဒီလိုဒီလုပ်တည်ဖို့ရင်တို့ကြိုးစားဖို့မကောင်းလားကောင်းပါဘူးအဲ့လိုနှလုံးသွင်းလိုက်လို့ရှိရင်အထုတ်ကြိုးစားလို့ရှိရင်သမာဝါယမဒီရှုမှတ်တဲ့ယုံနာအာယုံပေါ်မှာတတိထားနေတာကသမာတတိဘာထားတော့သမာတတိထားတယ်ယောဂီပုဂ္ဂိုလ်တွေမှာတတိမရှိဘူးလားရှိပါတယ်တကယ်ကြည့်နေတဲ့ဆိုမှာဘာရှိနေလို့ဘာဝတတိထားနေ ခန္ဓာဝတ္တိထားတယ်ယုတ်နာနပါတတိထားတယ်တမတတိတမဝါယမတမတတိစိတ်ကတည်ငြိမ်ပြီးတော့တည်တယ်။တော့တခါနေကြလို့ရှိရင်စိတ်ကကိုရောက်ပြီးရောက်ရောက်ရှိမယ်လို့ကြိုးစားပြီးတော့ရှုမှတ်တဲ့သူကြိုးစားပြီးတော့တတိထားထိမ့်သိနေတဲ့သူစိတ်ကတည်ရှုခံအာယုံပေါ်မှာတည်ငြိမ်ပြီးတော့လာတယ်တည်ငြိမ်လာခြင်းသည်တမ္မာတမတိ သုံးမျိုးတော့တမဝါယမတမတတိတမတမတိအဲ့ဒီသုံးခုကိုဘာခေါ်လို့တမတိမဂ်ကိုကတမတိမဂ်တမတိဆိုတာဒါပဲကြိုးစားနေတာလေတမတိမဂ်တတိထားနေတာလေတမတိမဂ်စိတ်တည်ငြိမ်နေတာလေတမတိမဂ်တမတိချိတမသင်္ကပ္ပတမတိတိဆိုတာမှန်ကန်တဲ့ဉာဏ်မြင် ဒီမှာကလေးညာမြင်ကဘာမြင်လဲရုပ်နဲ့တန်ရှင်းရှင်းလင်းလင်းမြင်ငါသူတပတ်ပုဂ္ဂိုလ်တတ္တဝါယောက်ျားမိန်းမဆိုတဲ့အမြင်တွေဖြောက်ပြီးတော့ဘာမြင်လဲရုပ်နဲ့တန်ကိုမြင်နေရင်တမ္မာဒိဋ္ဌိအဲ့လိုမြင်ဖို့အတွက်ကိုယ့်ရဲ့စိတ်အာယုံကိုဒီယုတ်နံရှုကအာယုံပေါ်မှာပဲထားဒီအကြောင်းပဲတွေးဒါပဲစဉ်းစားနေတာတမ္မာသင်္ကပ္ပအဲ့ဒီကဘာလဲဆိုင်တော့ပညာနဲ့ဆိုင်ပညာမဂ်ကင်း ပေါင်းလိုက်ရင်မဂ်ကဘာနဲ့ဆိုင်လို့ပညာနဲ့ဆိုင်ပညာမဂ်ကင်းပေါင်းလိုက်ရင်မဂ်ကဘာနဲ့ဆိုင်လို့ပညာနဲ့ဆိုင်ပညာမဂ်ကင်းပေါင်းလိုက်ရင်မဂ်ကဘာနဲ့ဆိုင်လို့ပညာနဲ့ဆိုင်ပညာသစ္စာဒုက္ခဖြစ်ကြောင်းကဒုက္ခသစ္စာသမုဒယသစ္စာကိုအထုတ်ပြုလုပ်နေတဲ့သူသည်ဒုက္ခ၏ရလိမ့်မယ်မဂ်ကသစ္စာကိုအထုတ်ကြိုးစားနေတဲ့သူသည်နိရောဓသစ္စာချုပ်ငြိမ်းရာနိဗ္ဗ
ก็เดี๋ยวเลิกหมดแล้วก็จะไปเห็นทุกข์ยิ่งมาแล้วทุกข์ยาวเดี๋ยวเลิกเลยเดี๋ยวจะหมดแล้วทุกข์นี่ตัวเราได้ไม่ยิ่งมาแล้วเลิกด้วยไปต่อคุณมาก็จะได้สามสาวคนเราที่เราไปอย่าได้มาแล้วอุติยาไม่ใช่อัตุเด็ดเราจะหมดแล้วตัวเราอยู่ทุกข์ยิ่งมาเลยเลิกด้วยเจริญเลิกด้วยไม่ยิ่งละยิ่งมาเลยตัดที่เราที่ชาลาบอกจุยาละกันลุ่มยาแม้กระทั่งสาวบัวมีอะไรปกติ เนี่ยเราได้สั่งตัวข้าเชื่อยาในบางโลกยาวได้ไหมเชื่อที่ยาวมาเลยยาวไม่ใช่แต่เชื่อเชื่อเราพอยินดีอันเจนเลยตัวเนี้ยพวกเราอยากจะมาแต่ที่ยาเลยที่จะมีเนี้ยมาอาทุกปุ่นเลยตัวนี้ปัจจุบันมีมิวสิกชีเลยตัวเนี้ยคนเราอ่ะที่อยากจะมาเชื่อพอยินดีสามีมาตัวอยู่ด่าเอ็งก็
sorry. Pemana pona demia sedi mona neya bo. Tulo apa jamu dong sorry shi. Peya tesu ye tama yong nan zode sekelo tekon jamu li. No yong nan zode sekelo teje jamu li. Ei teje jamu li miusi ne di. Kono wane sapiya tam na jalo chutam we. Kau belok aku bukan mesut, jauh yang mana? Amtu budil, mami budil. Ayo orang tua, pada jam pada kue bu, piye macam jual itu sebab sanjaya berpuluh ribu tu. Di sekolah ni aku tuan lain ni, jalan kita bu, jauh. Dan soalnya sekolah sekarang tu cinta mulu tu jauh. Kau piye sih ni tu dekat mana? Yang nama tu biasa piye boleh tu, tak ada bu, cutan we. เดี๋ยวเราอย่ามาเราอาจจะทำอะไรตัวนี้เราเห็นอะไรตัวนี้ไม่อยากไปเราไม่ได้เข้าไปละคุณไปในยุคนี้ก็ลงมาเยอะมากชุดดำมาคู่ละคู่เราโมเดลเทียนเนาะเราอย่ามาไปมิวสิปาร์ตวามีดูเด็ดดูทามีดีเจเน่เจเน่เลยสิล่ะแต่ชิ้นชิ้นมันจริงจริงเองกัน ยอมพอเวลาเลยแม้กระทั่งที่สั่งกูว่าเลยปกติเนี่ยได้แต่สั่งไม่ยอมเพิ่มเลยทุกข์ขับชิดจังลุกเดือดตัวเลยทุกข์ขับไม่ยอมเว้นเลยดีกว่าเลยนั่นตัวมุ่งเดียดแต่สั่งชี้เดือดตัวเช็คเงินตัวเดียวมุ่งตายยังไม่มองมุ่งสวยแล้วมุ่งลอยยิ้มมุ่งเลยชี้เดือดตัวทุกข์ขับไม่เอาละไม่เอาละก็ทำเล่นด้วยแต่มุ่งเดียดชี้ตัวทุกข์ขับชี้เดียวไม่กระทั่งที่สั่งชี้เดือดตัวเลยยอมได้แต่สั่งชี้ดี ยาวมาไอ้ตัวยาวมายาวมาแล้วด้วยเนาะนี่ไปยาวตอนที่ยาวจีนมาจีนเลยนี่มาถึงยาวมาแล้วสิ่งมันปูเลยยาวมาเข้าไปละทุกข์ขับชิดจังหวะลงยิ่งทุกข์ขับยาวตัวทุกข์ขับชูจังหวะจีนเลยทุกข์ขับชูมาทุกข์ขับชูยาดีปฏิสันยอดาปฏิสันทุกข์ขับชูจังหวะไม่กับปฏิสันเกี่ยวกับวันนี้ชูมาความยาวทั้งหมดที่ สวัสดีพี่ตาตีละตมารีปัญญาลีป้าเวนดีเรตเจ้าโมโลเมกาเทศาที่อาลุติปัติสาโลเมกาเทศาที่อาจินีราติปัติสาบวานเมกาเทศาบวานปวายามมากะเมกาเทศาปวายามเมียามเมปัตเทปวามเมียาเทปเมียาเกตมุริยาเทศาจารอเมียามานเนียเมียาเนียเนี่ยนั่นตลอดเนียเมชอนั่นตลอด ชอบไม่เช็คเงินตัวเองทำมุตายันไม่มองมุสเวลามุดูเจมุลิกท่านไหนนั่นล่ะชอบเป็นแบบกุฏิเบียเป็นแบบเทศน์จิตจังปวามยาอาตุมุเปมะก็สร้างอาโกเชยมีอะไรนั่นล่ะมีเบย์ทุลิปยามเบียมาใครนี่ร้านเนี่ยคุณนี่ร้านเนี่ยร้านนี้เรียกยามมาเลยไปยินว่าเนาะปฏิสัตย์เลยลูกมุดยาปฏิสัตย์เลยลูกกูบาลเลยลูกอ่ะ ก็ตีน้ำเลยกันเนาะตมุริยาเทศาเดือดท่าก็ตีตัวไปเนาะที่ตัวไปสุดแล้วเป็นเทศาโลกนะตมุริยาเทศาโลกยังไปยามาเมกาเทศาโลกยังมีอะไรเทศายามากูบาลูจินอะไรดีนะกูเบี้ยวตัวข้าลูจินอะไรตัวข้าชูจินอะไรตัวข้าลูจินยังบาลูโลกตมุริยาโลกโลกตัวข้าชูจินยังเมกาเทศาโลกโลก กูบาลูนี่จะเลยบุญดีวิโดจีวิโดเลยไปกูพักเช้ามาเลยปัจจุบันมาเลยสุดเลยมันไม่เอาเลยกูตัวนี้จะสาบเอลุ่มยังยิ่งตัวข้าจะสาบตัวข้าไม่มาด้วยมาเข้าไปละยามยามลูกยิ่งยามลูกข้ายามยามยามเช็คเห็นยามยามลูกข้ายามยามยามตายยามไม่หมดยิ่งยามยามตัวข้ายามตัวนี้จะเป็นสัจจะตัวข้าเป็นสัจจะเด็กแม่ก็เป็นสัจจะ ปฏิสัมพันธ์เวลาปฏิสัมพันธ์ที่สุดแล้วที่สามลีบาโกเอลูตัวบอกทายเลยพอยโนเนาะพอรู้ติดเนี่ยสุดละเชียนวันตีเอสไอวาตีสุดละปฏิสัมพันธ์ปาวดียามิเปสุดละโอเลสัมโกเปียไซสุดละวาสุดละเปดิลิมิว ตีน่าเลยพี่ตาเราเต้นเราไทยเจ็ดเราอเมริกาจูซาอัตุเราเป็นนายทุกที่ตัวข้าคดีชงยี่ยามันยันในปากของเล่นยันทุกชาติ
ရနိုင်ရောက်နိုင်မျက်မှောက်ပြုနိုင်ကြပါစေကုန်သတည်း Amen.